खाने होता है ఓకే తిరిగి పడుకోండి వెళ్ళాలి పడుకోండి తిరగండి ఏమైనా ఎత్తు పెడతారా అవసరం ఎత్తు అవసరం ఓకే ఫ్రీగా ఉండేసినట్టు అసలు నొప్పి రాదు చెక్ చేస్తాను ఫస్ట్ ఎక్కడ ఉంది టైట్నెస్ అని ఎటు సైడ్ ఏం లేదు అయిపోయింది కదా क्लियर हुआ तो जरा क्या तो మీకే ఫ్రీ అయిపోతుందా రిలాక్స్ ఉన్నా మీరు ఏం కాదు దాట్స్ ఇట్ ఓకే ఓకే ఫ్రీగా మీరు ఏం కాదు రిలాక్స్ నమస్తే బయట కాదు బయట అల్లు అల్లు రెండు సైడ్లు శబ్దం వచ్చింది పాట పాట అన్నారు సైడ్ భుజాలు కూడా రిలీజ్ చేస్తాం చాలా తెలియదు ఇట్స్ కూర్చోండి మంచిగా మా దగ్గరికి రండి మీరు జరన్నా ఇక్కడ పిచ్చాడు సార్ అల్లు అల్లునా ఇంకా జరుగుతుంది నా మీద నా కాళ్ళ మీద పడుకోండి మెత్త పెట్టాలి లేకపోతే ఇట్టి పడుకోండి నా కాళ్ళ మీద పడుకోండి వదిలేసి చేతులు వదిలేసి నా కాళ్ళ మీద పడుకోండి ఏం కాదు పక్క పిచ్చాడి చేతి ఇట్లా వదిలేసి మీరు చేతులు వదిలేసి నా కాళ్ళ మీద పడుకోండి అంతే బస్ ఏం లేదు పట్టుకోండి అట్లా పట్టుకోండి చేతులు తల పట్టుకోండి మీ తల పట్టుకోండి రైట్ మంచిగా చేసాం आप किया ना